ชายป่า กระชายธรรมชาตินะ นี่ ใส่ หลายอยู่เลยนะ ใส่กกมัน นี่ นี่ไง นี่ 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 อ๋อ มันกำลัง กระชายป่าหอมๆ เลย มันกำลังขึ้น เอ้า มันขาดบ่ ขาดไหม หอมเนาะ นี่ไง อันนี้มัน เอาไปเฮ็ดขนมจีน นี่ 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 นี่จ้ะ อัน ก็จะไปกินคือกินยอดมันนี่ แกงหน่อไม้บ่ นี่ เออ กินอันนี้มันนี่ อันนี้คือกระชายป่านะคะ หลายอยู่วันนี้ ย้ายมาให้หามันก่อน นี่จ้ะ มันค่อยมา นี่ ยอดมันแม่นเหมือนสิกินแม่ นี่ นี่จ้ะ พาพี่น้องมาเก็บกระชายป่าก่อนนะคะ นี่ค่ะ สวัสดีค่ะ ตอนนี้เห็นกระชายป่าก็อยากให้พี่น้องเห็นนำเนาะ มันเป็นแนวใด เพราะว่าละสิว่าสิเห็นแต่กระชายอยู่ในตลาด กระชายที่เขาปลูกเนาะ กระชายป่าก็มีนะคะ มันจะโผล่ไปอย่างนี้แหละค่ะ อ้ายก็บ่รู้ จะพี่สาวเพิ่นบอกเนาะ อ้ายก็บ่เคยเห็นครั้งแรก ใส่บ่ ทำนี่แหละ ใส่บ่ นี่ นี่ แม่นแหละ แม่น แม่นแหละนะ แม่นแหละนะ แม่นบ่ เอาไปเลย บ่แม่น หน่อกระชาย หน่อแกง ผิดพลาดจ้ะ เอาใส่ ยอดมันก็กินได้แม่นบ่ เอาเนาะ นี่ดิจ้ะ แม่นบ่นี่ แม่นตัวนี้ แม่น แม่นนี่จ้ะ ที่ออกมา นี่ นี่จ้ะ คือกระชายเลยเนาะ ก็กระชายเลย ก็จะเอาปีกก็จะบ่คิดไปขายเลยนี่นะ ฮะ จะบ่คิดเท่านี้แหละ ก็ขายโลละ 40 บาท โลละ 40 บาท ยามที่มันออกยอดหลาย ๆ อันนี้คือมันเพิ่งออกบ่ ใช่ เอ้ย มันออกแบบนี้คือเอายอดแบบนี้ไปกินแซ่บหอม กินใส่ กินใส่น้ำพริก นี่จ้ะ ยอดน้อยผูกฮะ นี่ นี่ ตัวนี้ ใช่ ต้องเห็นแบบนี้สุดยอด เหมาะกระชายที่ไหนหรอวะ หน่อย ก็เอานี่มัน ยอดนี่ นี่จ้ะ แถวไหนหรอกระชาย พุกอาหาร กระชาย นี่ หอมมาก ดมแล้วได้กลิ่นอันนี้เลยอะ กลิ่นของขนมจีนลอยมาจ้ะ โอ้ย ได้หลายอยู่เลยเนาะโบเนาะ เบิ่งนี่ นี่ นี่จ้ะ นี่ คั่วเอา ใส่ เคยได้กินสะแกงหน่อไม้นี่ แซ่บขนาด ยอดนี่เป็นยา สุดยอดเลยแหละ นี่เห็นบ่นี่กำลังเป็นป่าเลยนี่ เห็นบ่นี่ กินหมดเลย ล้างๆ แล้วกินเลยนี่ บ่ต้องกินหาคนเนี้ย มันกำลังแทงตรงนี้ เขียดปลาเห็ด ก็เป็นมีถุงละ ถุงใส่อาหารอยู่ในเบาะรถพุ้นเนาะ ใส่กระต่านี่เด้ เอามาใส่กระต่านี่ มันสิเกิดทุกปีหาปีตรงนี้ฮะ เขาจะเอาปีไปขุดขายได้เป็น 10 20 กิโลโห จริงนานปะ ยามใดมัน ยามอีก 2 เดือน เดือนหนึ่งนี่นะ ไปคือหูอะไรแบบว่าเป็นกระชายป่า กระชายป่า ขาด ขาด นี่ โอ้ย หอมมากเลยอะ นี่ โอ้โห เยอะมาก นี่จ้ะ มา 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 หอมคือกระชายเขาปลูกเลยเนาะ หอมกว่า อีก หอมกว่าอีก เพราะมันเป็นของป่า เอาไปเฮ็ดน้ำจิ้ม เนาะ เอาเฮ็ดเบิ่งเบิ่งอื่น เนาะ ปลากระป๋องนะ เออ คิดดี นี่จ้ะ โอ้โห ข้างนี้ให้งาม เนาะ เออ โอ้ ถ่ายเด้อ แซ่บอ่อนยอดนะคะ ไม่กินแล้วหัน อม นะคะ ได้เยอะแล้วนะคะ หลายค่ะจิมหะ หลายบ่ ทางหัน นี่จ้ะ อีกประมาณเดือนหนึ่งโผล่หลายแล้วจิมเนาะ ผ่านเพิ่นบอกมาจ้ะ นี่ อุ้ย ตัวอะไรเนี่ย กินได้ไหม บุ้ง นี่ นี่ นี่จ้ะ กระชายป่า คลิปจะออกพรุ่งนี้เลยแหละเนี่ย ตัดเลย เพราะว่ายังไม่เคยเห็นคลิปขุดกระชายป่า อยากให้พี่น้องรู้การทำมาหากินของคนอีสาน ว่าอิหยังกินได้บ่ได้นะจ๊ะเนาะ ช่วงนี้ก็เป็นช่วงของผักป่าค่ะ เอง มันมีหลายพันธุ์ฮะ พันธุ์ใหญ่แบบเขาเจ้าขายตลาดหั่นก็มี มันยังบ่เห็นขึ้นอยู่ บ่จักหยังเลย ฮะ โอ้โห อาทิตย์สิได้เต็มตะกร้าแล้ว ปีกายปีก่อนเขาคิดขายกิโลละ 100 ฮะ เออ มันบ่ดับแนวดอกค่ะ มันบ่ดับพันธุ์ดอกอันนี้หั่น เพราะว่าเขาก็กินหากกินนั่นกินนี่มันอยู่แล้วเนาะ เพราะว่าขุดบ่ได้หมด ใส่ นั่นดิ มันก็สิมีหากมีหัวมันเหลือ อ๋อ มันเกิดทุกปี มันเกิดทุกปีจ้ะ มันบ่ดับแนวเด้อ บ่สิว่าแล้วเนาะ คืออ้ายขุด อ้ายอยากอธิบายก่อน ขุดดอกกระเจียวนะ มันก็บ่ได้นับแนวดอก เพราะว่าเขาก็บ่ได้ขุดจนหมดเนาะ ก็ขุดซ้ำหั่นแหละจ้ะ ปีหนึ่ง แต่มันหลายบ้าน เออ เฮานะ เพื่อที่จะไปเพาะ ไปปลูกเนาะ บางคนสิว่า เธอทำไมเป็นผู้หญิงที่เลวร้าย ทำร้ายธรรมชาติ เพราะว่า คือเขาใช้ชีวิตแบบนี้บางเทื่อก็ได้เนาะ ก็อยากให้ทุกคนเข้าใจ แต่ก็ถ้าเพิ่นบ่เข้าใจก็บ่เป็นหยังเนาะ เพราะว่าเฮาก็บ่สามารถที่สิห้ามความคิดคนคนนั้นได้จ้ะเนาะ ก็ต้องขอโทษเพิ่นนะจ๊ะเนาะ จักสิว่าแนวใด เพราะว่า KPP บ่เคยตอบโต้ไผ ขอบคุณอย่างเดียวจ้ะ แค่อยากอธิบาย แค่อยากอธิบายให้ฟังว่ามันเป็นแบบนี้แบบนี้ ประมาณนี้เนาะ ทุกสิ่งทุกอย่าง ธรรมชาติสร้างแล้วก็ต้องกิน คน แต่เฮา คนไม่ได้ทำลายนะ เออ เรากิน นี่จ้ะ อย่าโฟกัสอยู่กางเกงนะจ้ะเด้อ แลบลิ้นใส่บ่โบ ย้อนเนาะ นี่จ้ะ บางคนเพิ่นก็เข้าใจ บางคนก็บ่เข้าใจ โดยแบบว่า ลูกชาวนา หรือบางครอบครัวเพิ่นใหญ่มากับธรรมชาติ กับอาหารป่าแบบนี้ เขาก็ต้องอยู่กับอาหารป่า อยู่กับธรรมชาติ ซื้อแน่อยู่ แต่ก็บ่ได้ดุ กินอาหารป่าทุกคาบจ้ะ อาหารได้หาเลย ปลากระป๋องนี่ โอ้ย ได้กินทีหนึ่งดีใจแฮง นี่โบ ขั่วเอาโลดนี่ กินใส่ข้าวปุ้น เนาะ ไปมื้ออื่นเอาเฮ็ดข้าวปุ้นไป มาจิมเนาะ น้ำปลากระป๋อง เนาะ เดี๋ยวมื้ออื่นสิมาเฮ็ดข้าวปุ้นพากินได้จ้ะ วาดม่วนนะ นี่โบ ค่อยมีปลูกไว้ จากหลังก่อนก็มี อยู่ไส นี่โบ ฮะ แถวนี้ก็ค่อยมีปลูกไว้ก็มี แต่ไปหาปลาก่อน เนาะ แต่ก็พาทุกคนมากิน มาเอา ได้เงินมื้อหนึ่ง 400-500 ฮะ มันหลายปานนั้นหะปิ เออ บ่แม่นโลละ 40 เลยจ้ะ โลละ 100 เบิ่งนี่โบ ขายก็จะสั่งตัวพอ เบิ่งนี่โบ มานี่ งามมาก งาม ใหญ่กว่าตัวมือ อยู่ไส อยู่นี่แหละ โอ้นี่ มันใหญ่ มันนานออกไปจักเนาะ ใช้เวลาบ่ คือดอกเดียวนี่มันนะ จ้ะ เขี่ยหาแบบนั้นเพราะว่ามันอยู่ มันคือแทงยอด เออ หัวใหญ่อยู่เลยเนาะ สัมผัสได้ถึงกลิ่นหอม หอมของกระชายอะ ตัวนี้เมื่อกี้ นี่เนาะ โอ้ย ขอบตัวที่นะเขา แทงยอดขึ้นปานเห็ดปวกเนาะ เห็ดเนาะ เห็ดเนาะ เห็ดจระเข้เนาะ ผัดเผ็ดจระเข้ นี่ หอมขนาดเลยเนาะ โอ้ ดีแฮงอยู่เด้อ ดมกระชายดีก็ได้ กินยอดมันรุ่นนี้เนาะ ส่ำนี้ก็ดีกิน ก่อน ม่วนได้จ้ะ ทำบ่เมื่อจ้ะ จักโมงแล้วนี่ โอ้โห หน่อสวยมาก ดมกัน หาของป่าเห็นหยังก็เอา บ่แม่นว่าไปหาหน่อไม้ เอาแค่หน่อไม้ เห็นแล้วเราก็เอา เอาบ่เนาะ นี่จ้ะ โอ้ อันนี้หัวใหญ่เลย นี่จ้ะ แม่นบ่นี่ โอ้ย ฮากไม้ หอม หอมบ่ โอ้ย หอมมาก นั่นนี่ ไว้นี่ก่อน เขี่ยก่อนนะคะ แล้วจะเสื้อผ้า ป๊อด โสโครกค่ะ แบบมาดาม นี่ดูน้องบอม นี่กินได้นะคะ นี่ค่ะ ทุกคน นี่จ้ะ ทุกคน สวยเนาะโบเนาะ นี่จ้ะทุกคน กลัวมันเอาเห็ดเดียว เออ ไปอีกสิสูตรเหรอ เออ อีหลีแล้วเนาะ นี่ นี่จ้ะทุกคน โอ้ มีหัวนี่ โอ้ มีหัว บางอันก็บ่มีค่ะ หรือว่าเขาขุดหลุด นี่บ่ ใส่ นี่ ใกล้ๆนะ นี่บ่นี่ เป็นไง นี่ ใหญ่ๆนะ เนาะ เอาโบใส่ จ้า นี่ใหญ่ เจ็บหัวเข่าก็เจ็บเป็นลมเมื่อกี้ บ่แม่นลมนะ ชน ตัวนี้ใหญ่ นี่เดี๋ยวแม่นบ่นี่ แม่นบ่นี่ เสร็จนี่ นี่ นี่ อุ้ย อู้ หอมแฮง ได้หลายหรือยัง เบิ่งได้ ได้แล้ว พอแล้วบ่ จ้า พอแล้วเนาะ เดี๋ยวมื้อสิเฮ็ดคลิปขนมจีนพากินเด้อพี่น้องเด้อ ขอลาก่อนแล้ว ลาอีหลีบัดนี้นะ บ๊ายบาย สวัสดีค่ะ